왠지 모르겠는데 지금 네가 너무 보고 싶다 긴장해서 얼굴이 붉어지고 두근두근해하는 네 모습을 상상하니까 너무 귀여워 내가 이 회사에 들어온 건 너 때문이야 그냥 당신 같은 매니저를 내 옆에 두고 싶었어 널 만나지 못했다면 죽을 때까지 말하지 못했을 것들도 있을 거야 오늘 밤은 달빛이 참 아름답네 당신이 좋아하는 건 다 사주고 싶은 생각이 들어 내 자동차 보조석은 언제나 널 위해 남겨져 있으니까 왜 내가 화낼 거라고 생각해? 난 다른 사람과 달라 그동안 이미 아주 오래 기다렸으니까 더 기다리는 건 상관없어 촬영하는 동안 못 봐서 좀 보고 싶은데 과일? 엄청 좋아해 싫어하는 건 아마도 파도소리 자정 이후의 시간은 사람을 차분하게 만들지 내 이름을 검색하기도 하고 가끔 댓글 남길 때도 있어 내 스포츠카들은 각자 다 이름이 있어 이마에 어린 시절에 생긴 엷은 흉터가 남아있어 아침 만드는 시간을 즐겨 털이 복실복실한 동물을 좋아해 잘 때는 이불로 꽁꽁 싸매는 습관이 있어 너에 대한 첫인상은 영리하다 àng diciendo 独立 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 独立